안녕하세요. 오늘의 논어 이야기는 친구에 관한 이야기입니다. 좋은 친구는 삶의 에너지와 같아서 힘든 일이 있을 때 나를 일으켜 세워주고 기쁨이 있을 때 함께 기뻐해 줍니다. 친구는 우리를 정서적으로 지원할 뿐만 아니라 현명한 결정을 내리고 최고의 삶을 살 수 있는 길로 안내해 주기도 합니다. 좋은 친구는 인간의 행복에 많은 영향을 끼치는 관계입니다. 친구와의 경쟁을 통해 발전하기도 하고 갈등을 통해 인생을 배우기도 합니다. 내 주변 모든 사람은 자신의 친구가 될 수 있습니다. 감사합니다.